বুঝে না, দেশো আইয়ে, আওয়ার পরে তারা কোন অবস্থায় আছে না আছে কেউ কইতে পারে না, বুঝছইন নি? আচ্ছা, আর একটা জিনিস, চিকিৎসার ব্যাপারে যে সামিরা ইসলামর চিকিৎসার ব্যাপারে আপনারা কতটুকু, আমরা চেষ্টা করছি যে সিলেট সকল হসপিটাল ট্রাই করছি, তারা না করছে। উন্নত চিকিৎসা? হয়। এরপরে ঢাকা আমরা ট্রাই করছি দুই তিনটা, তারাও অ্যাকসেপ্ট করছে না। ওকে ভাই। উন্নত চিকিৎসা। সামিয়া ইসলাম কিতা স্টুডেন্ট? স্টুডেন্ট। স্টুডেন্ট। কোন জায়গা বা ইনো কোন লেখাপড়া করে? South cross. ওকে, ধন্যবাদ, ধন্যবাদ। ধন্যবাদ। দর্শক, আমরা মাতছিলাম। চিকিৎসার ব্যাপারে আপনারা সন্তুষ্ট? আপন ভাই ইসলামর যে ভাই, শফিকুল ইসলামর আমরা মাতলাম। এবং তাইন যেটা কইলা যে আসলে আমরা সবটা বাংলাদেশে আইছি, সবটা দেখিয়া, শুনিয়া, বাসা, তারা গেছে। এই যে একটা ঘটনা ঘটলো, আমরা যে ঘটনা আসলে তো বড় সুযোগ, তবে আসলে কিতা লাগি ঘটনাটা ঘটলো, এগুলো এখনো কিন্তু তারা জানতে পারে না। তো যাই হোক, ভিউয়ার্সরা, আমরা সেই উসমানীনগরের সেই আলোচিত ঘটনা, অর্থাৎ বাবা ছেলে মারা যাওয়ার পর গতকালকে রাত্রে জানলাম যে সেই সামিয়া ইসলামও মৃত্যুর সাথে পাঞ্জা লড়িয়া, প্রায় 12 দিন মৃত্যুর সাথে পাঞ্জা লড়িয়া গতকালকে রাত্রে আনুমানিক 1:30টার সময় কিন্তু শেষ নিঃশ্বাস ত্যাগ করছেন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এবং আজকে একটু পরে 10 থেকে 15 মিনিটের ভিতরে ওই সেই জানাজার নামাজ সম্পন্ন শেষে বাবা এবং ভাইয়ের কবরের পাশেও কিন্তু সামিরা ইসলামর শেষ মাটির কিন্তু এখানেও সম্পন্ন হইব। আমরা পরবর্তীতে আপনারারে জানাজার নামাজ আমরা আপনারারে একটু দেখাইবার চেষ্টা করব। আজ 6 তারিখ আমার ভাগ্নি কালকে গত রাত্রে 1টা 20 মারা গেছে। আমরা বেলা টাকা দিতাম, নেওয়া হইল না। আমার ভাগ্নির লাগি তো সবাই লাগে, ভাগনার লাগি সবাই দোয়া করবা, জানি নাই কি আমরা লাগি আইল। আল্লাহর কাছে সবাই দোয়া করবা। আমার ভাগ্নির বাঁচাই ফেলাই। ডাক্তারে কয় কিডনি নাই, আমি কইছি আমার কিডনি এটা দিন, আমার ভাগ্নি বাঁচাইয়া দেও। ডাক্তারে কয় এই সময় আইছে না, কিডনি দেওয়ার সময়। ডাক্তারে কয় কতখান প্রস্তুত আছেন আপনি কিডনি দিবা? আমি কইলাম আমার একটা কিডনি এখন দিয়া যাও। ভাগ্নিরে বাঁচাইতাম পারলাম না। আল্লাহ, আল্লাহ। এবং স্বজনরা কিন্তু আসলে খুবই আহাজারি কররা। আমরা একটু আসলে আল্লাহ।